사이드 워킹 어깨 움직이지 않게 준비 시작. 사이드 네, 반대로 그리고 아이언 스탠스. 네, 반대로 어깨만 신경 쓰시면 돼요. 떼기 시작한다. 반대로 한 번 더. 엉덩이 힘드네. 엉덩이 힘들어 맞아요. 여기가 맞아. 엉덩이. 이 바깥쪽 전체가 먹고. 네. 조금만 뒤로 조금만 여기서 또 여기까지. 네? 조금만 뒤로 있어요. 오케이. 자, 팔 돌아가죠. 어깨가 보시면 왼쪽 어깨 나가는 거 보이시죠? 네. 오른쪽으로 갈 때 오른쪽 어깨가 나가는 거예요. 자, 준비. 시작. 하나. 팔꿈치 빠지지 않게 팔꿈치는 몸 앞에 모아줄게. 자, 반대로. 호흡 펴시면서 후. 자, 스윙 나갈 때 후. 반대로. 자. 후. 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 자, 팔꿈치 안 빠지고 어깨 나가고 무릎 최대한 보이지 않게. 자, 다시 반대로 시작. 어깨 나가는 거 중요해요. 다시 또. 누가 왔다가 딱 걸려 지금? 자, 그대로 가운데로. 그리고 내려서 잠깐. 하나, 둘, 셋. 하나, 둘, 셋. 하나, 준비. 시작. 하나, 오른쪽 위에, 왼쪽 가운데 위에, 다시 오른쪽. 셋. 하나, 둘, 셋. 자, 스톱. 여기서 딛는 게 아니에요. 터치, 터치, 터치. 다시 7개 더 시작. 하나, 둘, 하나, 둘. 자, 거울 보시고. 왼쪽 하나,
하나. 자, 딛는 거 아니에요. 라이트하게 터치해요. 7. 여덟. 와. 끝이 아니에요. 이 다음 거 더한 거 남았어요. 아직. 9. 왼쪽 가운데 뒤에 마지막. 하나, 둘, 셋. 왼쪽. 자, 스톱. 이번에는 자, 바로 할 거예요. 어떻게 하냐면 하나, 둘, 셋. 하나, 둘, 셋. 10개 준비. 시작. 하나, 둘, 셋. 하나, 둘, 셋. 하나, 둘, 셋. 하나, 둘, 셋. 셋. 하나, 넷. 하나, 5. 계속. 6. 이야. 괜찮습니다. 안 죽어요. 7. 8. 템포 따라오세요. 9. 10. 자, 이번엔 다시. 자, 5개만 더 할게요. 천천히. 시작. 하나, 둘, 셋. 하나, 둘, 셋, 넷. 마지막. 천천히 빨라지면 안 돼요. 5. 자, 물 드세요. 자, 밴드 풀으셔도 돼요. 오, 주사 맞은 것 같아. 와, 이거 일단 주사 맞은 것 같아. 이거 아니니까 죽인다. 얼굴 못 가니까. 그거 내가 얼굴 쓰려고 했어. 이게 뭐라고 이거 뭐라고 아니에요. 이거. 그러니까 하신 거예요, 지금. 보는 사람들은 이거 뭐가 있느냐 이럴 때 이 무리 중심을 이렇게 한쪽에 싣고 요만 살짝 하면 이게 멀리 갈수록 더 힘든 거야. 당연히 밴드가 장력이 세지지 않아 멀리 갈수록. 이게 터치만 하기 시작하니까 엄청 어려워요. 이게 계속 끌어라고. 자, 지금 하면서 힘을 썼지만은 중심은 이쪽 발에 실려 있고 이쪽 발에 실려 있고 완벽하게 다 실려 있었죠. 네. 마찬가지 스윙을 하고 났을 때 체중이 실려야 되는 것처럼 그렇게 들어가는 거였어요. 밴드는 조금 이따 한 번 더 할 거예요. 다른 걸로. 방법이 좀 달라. 자, 앞에 놓으시고 절대 빠지지 않게. 그리고 내려가고 올라가고 하지 않고 여기에 있던 이 각도를 가장 유지한 상태로. 자, 무릎은 따라오지 않게. 자, 골반 하체 잡아놓고 오른쪽부터 시작. 하나, 둘, 넷. 체중 왼발에 실려야죠. 5. 무릎 돌아가지 않게. 7, 8, 9, 15개 더. 하나, 둘, 셋, 넷, 5. 스톱. 자, 보세요. 여기서 이렇게 오는 게 아니고 완벽하게 쭉 뻗어서 실어주셔야 돼요. 자, 반대로. 시작. 하나, 오른발에 펴세요. 무릎. 넷. 왼쪽 무릎 돌아가지 않게. 5. 6. 어깨가 나가고. 7, 8, 9, 15개 더. 하나, 둘, 셋, 넷, 5. 오케이. 자, 잠깐 쉬시고. 각자 맞추셔야 돼요. 네.
헷갈렸어. 네, 이게 리듬감이에요. 리듬 템포 둘 다 중요하기 때문에 쉽지 않게 너무 넓게 벌렸다. 너무 넓게 벌렸어. 그러면 아이언 칠때 이런 거 보이구나? 화면을 잡으세요. 버텨줘요. 벽을 만들어. 타이밍은 잘못했지만 자, 다시 10개, 15개. 왼쪽, 오른쪽부터 갈 거예요. 준비, 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 자, 바로 반대로 준비. 왼쪽부터 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 또 쉬고. 아니, 뭘 했다고 이렇게. 땀도 안 나는데. 자, 다시 풀세트로 오른쪽부터 오른쪽 땡. 무릎 걸어가지 않고 팔꿈치 빠지지 않고 어깨 나가게. 준비 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 바로 반대로 준비 시작. 하나, 둘, 셋, 넷, 다섯. 좋아요. 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 수도. 자, 이렇게 휴식. 허리가 조금씩 더 돌아가는 게 느껴져요. 머리가 아니고 우리 어깨가 도는 거예요. 쭉. 이게 이렇게 되는 게 맞는 거죠. 그래서 이렇게 되면 안 되는 거예요. 얘가 돌아간다는 얘기는 하체가 돌아간다는 얘기예요. 우리는 지금 이 스윙 자체가 우리가 여기까지 오는 거는 우리가 스윙을 했을 때 여기까지밖에 안 오는 지금 상황이에요. 그러면 여기서 이렇게 되는 거예요. 그럼 두 개만 이렇게 치면 돌아가니까. 돌아갈 거는 오고 나서에 돌아가는 거고. 여기서는 여기서 이렇게 그죠. 무릎 뻗어야 돼요. 여기서 저번에 했을 때 나중에 계속 떨어졌는데 이번에는 안 떨어져. 계속 붙어 있게 되어요. 자, 그리고 대신 백의 중요한 거는 무너지는 게 아니고 우리 백은 안 됐어요. 와이드 스쿼트가 돼요. 스쿼트가 돼야지 자꾸 얘를 골반을 돌리면 얘가 무너져서 이쪽으로 이렇게 오게 된단 말이에요. 그렇지, 그렇게 돼요. 자, 이번에는 뒷골반 발 모으시고 왼발을 딛고 지그시 눌러준 다음에 빵 돌아오고 딛고 빵. 마찬가지로 했다고 해서 얘 떨어지고 올라가고 아니고 돌아가는 게 아니고 왼발을 뻗어서 버텨줄 거예요. 준비 시작. 딛고 빵. 하나 돌아오고 둘 셋. 오른발 돌아가지 않게 넷. 버텨주세요. 다섯. 힘이 아니고 가볍게 여섯. 일곱. 여덟. 아홉.
자, 팔 뻗어지지 않게 스윙할 때 팔 뻗는 게 아니라 계속 붙어 있어야 돼요. 다시 5개 더 시작. 하나, 둘, 그렇죠. 그렇게 붙이고, 셋, 있고, 빵, 넷, 마지막, 5, 또. 자, 바로 반대 먼저 해보실게요. 자, 준비, 시작. 하나, 둘, 리듬감 있게, 셋, 넷, 5, 6, 자, 뒤들 때 와이드하게, 6, 7, 8, 9, 10, 하나, 둘, 셋, 넷, 마지막 5, 또. 자, 발을 쭉 뻗어주면 얘가 저절로 빨라져요. 얘를 세게 돌리려고 하지 말고 얘를 쫙 뻗어주면 얘는 어쩔 수 없이 빠르게 돌아올 수밖에 없게 돼요. 그 힘을 이용해야 돼요. 자, 자동차 그 브레이크 밟는다고 그냥 얘가 딛고서 그 브레이크를 딱 밟으면 얘가 빵 하고 튀어나가는 느낌이 나야 돼요. 뭔가 잘했으면 그냥 나도 그러니까 나는 떠정이거든. 손, 이 어깨, 이 휘념으로 돌리려고 그러니까 타이밍이 완전 안 돼. 그거는 이제 찾지 마시고 타이밍은 이거는 얘를 그냥 타이밍을 그만큼 맞거든. 근데 어깨로만 돌리는 건 내가 타이밍이 하체가 중요해요. 나중에 저거 하면 아주 그냥 콩스러울게요. 자, 다시 뒷꽃빵 15개 준비 시작. 뒷꽃빵 하나, 둘, 셋. 왜 자꾸 거꾸로 가실까요? 넷, 5, 현우님으로 돌아가야 돼요. 6, 7, 8, 9, 10, 하나, 둘, 셋, 넷, 마지막 5. 자, 바로 반대쪽으로 준비 시작. 뒷꽃빵 하나, 오른쪽 펴주시고 둘, 셋, 넷, 5, 6, 7, 8, 9, 10. 하나, 둘, 넷, 셋, 마지막 5. 또. 자, 잘 쉬시고 물 좀 드세요. 수건들 있으니까 쓰세요. 하고 나서 그러니까 너무 좋네. 원래 운동이랑 하고 나면 당연하죠. 저번 일요일에 꼼짝 못했어요. 여기가 아파갖고 옆으로 못 누워있는데 소파에 이렇게 앉아있는데 여기가 오, 거기 자고 온 운동 제대로 하신 거예요. 지난주에 했던 운동이 다 여기 관련된 거예요.
자, 15개씩 양쪽. 다시. 자, 팔꿈치 안 나가게 리듬감 있게. 자, 왼발 나갈 거예요. 준비, 시작. 하나, 둘, 오른발 돌지 않게. 셋, 그리고 뻗어주세요. 넷, 다섯, 여섯, 일곱. 자, 뻗는 힘으로 어깨 나가는 거예요. 아홉, 열, 하나, 둘, 셋, 넷, 마지막, 다섯. 자, 자꾸 오른쪽 발 돌아가지 않게. 자, 바로. 준비, 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 개 더. 하나, 둘, 셋, 팔꿈치 빠지지 않게. 넷, 마지막, 다섯. 또. 자, 잠깐 쉬실게요. 자, 이제 몸 풀었으니까 본격적으로. 계속 흘러내시네. 똑같은 하고 있잖아요. 몸이 움직이는 게 조금 나아요. 계속 좋아지고 나중에는 이거는 쉬운데 이렇게 된 거예요. 그러면 그때부터 점점 정도가 올라가는 거예요. 원래나 정도 마음도 무거워지고 그거는 거의 휙 돌아가. 자, 다음 거. 자, 스플릿. 왼발부터. 얘가 나가면 안 돼요. 자기는 몸 안쪽에 들어와 있어야 되고, 뒤꿈치가 막 움직이는 게 아니고 거의 그대로 있어야 돼요. 그대로 있는 상태에서 앉았다 일어났다. 중심이 그대로 내려오고 그대로 올라갈 거예요. 자, 준비. 시작. 하나, 다시. 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 오케이. 자, 바꿔서 바로. 뒤꿈치 물려야 돼요. 이쪽이 더 어려워요. 왼쪽부터 시작. 하나, 둘, 셋, 살 떨어지지 않게. 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 스톱. 한글 나지. 가운데 있어요. 가운데. 런지는 앞에 있는 게 뭐예요? 우리가 하는 건 스플릿이죠. 그러면 먹는 부위 자체가 여기여야 되지. 여기인가? 중심이 앞으로 쏠리면 여기 먹어요. 난 내가 먹는데. 안 먹진 않는데 우리가 원하는 주동들은 엉덩이. 그래서 얘를 왼쪽으로 다 안 펴도 다안 펴도 상관없어요. 네. 자, 다시 이 정도 그냥 가볍게 움직여. 다시 준비. 자, 조금씩 더 보세요. 중심이 자 왼쪽 발목 올리고 준비. 시작. 하나, 둘, 셋,
둘, 셋, 넷, 다섯. 잡아주시고. 준비. 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 자, 오른쪽 엉덩이에 힘 들어갔어요. 지금. 여기 이제 정확하게 어디가 아파요? 하면 해서 갖고 와야겠다. 너무 많이 안 해. 운동하시는 분이 항상 하는 얘기. 뛰지도 않으면 열심히. 그러니까요. 평소에 하도 안 움직이는데. 운동이랑 모르지. 골밖에 안 하니까. 정확하게 골프 운동이 아니에요. 다시. 왼발 앞으로. 자, 중심이 앞으로 넘어가면 안 돼요. 가운데 있어야 돼요. 뒤꿈치 들고. 뒤꿈치 움직이지 않게 발바닥, 왼쪽 발바닥도 떨어지면 안 돼요. 바닥에서. 준비. 어깨 나가기. 시작. 하나, 둘, 셋. 거울로 무릎 보세요. 넷. 어깨도 보시고. 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 잠깐 보시고. 엉덩이에 자극이 와야 돼요. 왼쪽부터 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 빨라지지 않게. 하나, 둘, 셋, 넷, 마지막 다섯. 내가 이렇게 생겼다는 걸 처음 허리에서는 엉덩이에 좀 자국이 오히려 이쪽에 자국이 좀 많이 봤어요. 되죠. 큰거 오기는 와요. 근데 너무 제끼지 말고. 아, 어깨도 그렇구나. 일단 여기 갔다가 지금 자세를 정확하게 주는 거니까. 기립근 쪽에 자국이 엄청. 아, 이따가 먹어야죠. 아, 이거 걸고. 피 꺼져. 조금 다르긴 한데 저거는 발을 앞뒤로 뺏는 거고 우리가 하는 거는 상체 잡아놓고 상체를 돌리고. 자, 이번에는 자, 오른발 앞으로 일어섰다가 앉을 때 스윗. 이때 조심해야 되는 거. 손이 이렇게 내려오면 안 돼요. 지금 내려오죠. 바로 내려오죠. 네. 그거 하지 말라고 하고 있는데 따라하셨어요. 그렇죠. 이렇게요? 그렇죠. 자, 얘가 내려오면서 스윙을 하면 손이 이렇게 되고 있어요. 이게 아니라 유지. 자, 그리고 무릎이 이렇게 돌아 나가는 게 아니고 골반이 열릴 수는 있어요. 그렇죠. 그래서 골반이 열리는 걸 느끼셔야 돼요. 자, 오씨, 아 무릎 나가는 거 아니에요. 어깨가 나. 하체를 쓰지 말고 상체로만 한다고 넘어져도 괜찮아요. 넘어지라고 하는 운동이에요. 자, 중간 자세에서 세게 일어나실 거예요. 준비, 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 또 이것도 엉덩이에 힘 어마어마하게 먹어야 돼요. 내가 이렇게 막 치웠나? 생각을 하면 이렇게 돼요. 자, 다시 거울 보시고 네. 왼발 앞으로
많이 보여요. 근데 편한 대로 그 중심이 어디 하나로 쏠리지 않을 정도로. 자, 오른쪽부터 중간 자세 일어나면서 왼쪽 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 빨라지지 않게. 셋, 넷, 다섯. 자, 스톱. 자, 손 막 올라가고 내려가고 난리가 아니죠. 힘들지 않을 뿐이 덜 힘들 뿐이지. 손을 오른손은 아니잖아. 나도 가만히 볼까 더 지금 후회하겠다. 아직 두 분 다 템포가 일정하지 않아서 템포 맞춰주려고 이렇게 같이 하고 있는 거야. 오른발 앞으로. 발은 일자가 되는 게 좋은 거죠. 오른발 앞으로. 오른발 앞으로. 아직 빌딩이 남았네. 자, 중간 자세부터 뒤꿈치 들고 왼발 뒤꿈치 들고. 자, 오른쪽 백 일어나면서 시작. 하나, 둘, 셋, 넷. 어깨 움직여야 돼요. 다섯, 팔 위치. 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 스톱. 자, 바로 발바꾸시고. 중간 자세 왼쪽이 백이에 올라가면서 백. 자, 발 바꾸세요. 발 바꾸세요. 네. 뒤꿈치 들고. 자, 왼쪽이 백 올라가면서 백. 시작. 하나, 발 내려오지 않게. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 고. 와. 자, 내려놓고 잠깐 좀 쉬실게요. 쭉. 우와. 김정은이 네. 오늘 2시간에 피트니스 투어 하신 거 같아요. 네. 그냥 알아서 하세요. 네. 그냥 앞에서 시작하세요. 그때도 찾아오셨고 네. 저는 그러면은 다음 투어 잡고 네, 있어요. 네, 4시에 또 있어서. 네. 그럼 이 투어 몇 시에 잠깐만요. 15분 있다 끝나. 아, 알겠습니다. 해볼래? 좋아? 후회할 텐데? 아니. 마음에 안 들고 너 진짜 후회하면 마음에 안 들고 나도 되잖아. 언제? 누가 다실까?
허벅지는 대각선으로 이렇게 누워 있어요. 그렇죠. 오 여기 맞아? 맞아요. 오른발 딱 됐을 때 얘가 이러면 안 돼요. 내가 아직 왼쪽 발도 절대 바닥에서 떨어지면 안 되고. 준비. 오른쪽부터 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 스톱. 팔 붙여요. 뻗는 게 아니에요. 자꾸 회돌 때 팔 이렇게 뻗지 마세요. 붙여놓고 할 거예요. 다시 시작. 다시 오른쪽부터 시작. 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 수도 발 바꾸시고. 여기가 땡기는 거 맞아? 땡길 수도 있죠? 잘 눕히고. 안 넘어지려고 버티지 말고 넘어져도 되니까 정확한 자세. 준비. 왼쪽부터 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 천천히. 여덟. 박자 맞춰서 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 수도. 잠깐 쉬시고요. 우리 형님 진짜 박자를 맞추라고. 안 맞으세요? 형 때문에 기다릴 거야 내가 빨라고. 안 되겠어. 자세 다시. 오른발, 왼발 앞으로 오른발 대고. 아까 일단 먼저 앉으세요. 자세. 자, 여기다 이렇게 걸고. 뒤로. 가보세요. 이렇게 가보세요. 이수고 잡으세요. 잡으세요. 여기 드세요. 오씨. 팔 절대 못 뻗어요. 자, 준비. 엉덩이 넣고 맞죠? 준비. 시작. 오른쪽부터. 하나, 둘, 셋, 넷. 그렇죠. 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 팔꿈치. 넷. 앞에. 넷. 다섯. 수도 발 바꾸시고. 팔꿈치 자꾸 뒤로 밀리지 마세요. 자, 팔꿈치 앞에. 준비. 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 맞춰서 여덟, 아홉, 열. 팔꿈치. 하나, 둘, 셋, 넷, 다섯. 수도. 자, 팔꿈치 자꾸 뒤로 빠지면 안 돼요. 앞에 놓고 하세요. 무조건. 빠진다. 다시 발 바꾸시고 바로 할게요. 안 힘들잖아요, 이거. 준비. 오른쪽부터 시작. 하나, 어깨 나가요. 둘, 셋, 넷, 다섯, 여섯, 일곱. 천천히. 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 수도. 자, 운동의 포인트가 뭔지 생각하셔야 돼요. 어깨예요, 어깨. 하체 잡아놓고 지금 어깨 돌아가는 연습하고 있는 거예요. 자, 반대로 바로. 자, 준비. 왼쪽부터 시작. 어깨 나가게. 하나, 둘, 셋. 많아지지 않게. 넷, 다섯, 여섯, 일곱,
너 뺑기 쓸래 잡고. 애들 저 주시고 얘는 빡세야지. 자꾸 팔 뒤로 빠져서 이렇게 힘들어하는 거예요. 아니 이거 끼니까 팔이 빠져. 허리가 약할 수가 있는데 그거는 스트레칭도 스트레칭이지만 아까 말씀드린 코어 운동을 같이 해줘요. 그러면 이제 쓸 때도 뭔가 이렇게 힘 없애주시고 이번에는 왼쪽 무릎 대고 그래서 자세는 아까랑 똑같이 오른발은 90도가 돼야 되고 왼발은 사선으로 있어야 돼요. 더 앞으로 나가세요. 두 분 다 앞으로 더 나가세요. 오른발 그렇죠. 오른발 조금만 더 앞으로. 그렇죠. 그리고 얘 90도 만들려면 나와야지. 준비. 오른쪽부터 시작. 오른쪽부터 다시. 백. 자, 이걸 하면 맞아. 왜냐면 아까랑 왜 반대가 됐냐면 아까는 이렇게 있으면 회전을 할 때 골반을 막는 역할을 한다고 치면 이제부터는 골반이 저절로 열려요. 준비. 오른쪽부터 시작. 하나, 어깨 나가게 힘 빼고 둘, 셋, 넷, 다섯. 넘어져도 되니까 여섯, 일곱. 천천히. 여덟, 아홉, 열. 어깨 나가게. 그렇죠. 둘, 맞춰서 셋. 그렇지. 넷, 다섯. 수도 반대로 발 바꾸시고. 자, 왼쪽부터 왼쪽이 백이에요. 백에서 우리 일로 굽기 쉬는 거예요. 자, 준비. 시작. 하나, 둘, 셋. 어깨. 넷, 다섯. 천천히. 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 또 어깨가 나가야 돼요. 안 나가면 안 돼요. 아니 영준이 취약점이구나. 어깨 돌리는 게. 하체가 잡히니까 지금까지는 하체 이렇게 가동성이 안 나오니까 홀수가 돌아가니까 얘가 백스윙을 이렇게 무너져서 들어올 수밖에 없는 거예요. 백스윙이라는 거는 이렇게 들어와야 돼요. 무릎이 딸려오는 게 아니고 들어주고 펴주는. 그걸 생각하는데도 그렇게. 그러면은 생각하는 대로 다 되면은 우리가 왜 이렇게 아 진짜 또 이거 쳐야지. 나는 막 운동 써보시면 인생 없어. 뻣뻣해지고 했을 때 배우는 거 그래서 뭐 하나 바꾸려면 시간이 엄청 오래. 아이고 우리가 이런 골반 돌아가는 거 찾는데 1년 걸리고. 나중에 이제 회원님이 이제 그리고 지금까지도 얘 생각 머릿속에 얘를 생각하면서 친다고. 골반 안 돌리려고. 자 준비. 왼쪽 무릎 대고 오른발 세우시고. 왼쪽이 팔리기 시작했어. 자, 발 벌어지지 않게 무릎을 항상 당기는 몸 안쪽에. 자, 왼발 딛고 왼발 뒤넣어주세요. 확실하게 오른발이 떨어지고 움직이면 안 돼요. 왼쪽 가운데야 오른쪽. 가운데. 자, 아까 살짝 앞쪽에 있어도 상관없어요. 준비. 오른쪽부터 시작. 하나, 둘, 셋, 어깨, 넷, 다섯, 여섯, 천천히, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷. 빨라지지 마세요. 스톱. 자, 무조건 힘들면 빨라지게 돼 있어요. 자, 그래서 경기 후반에 공이 안 맞는 이유. 체력이 떨어져서 템포가 빨라지기 때문에 원래 템포가 안 나오고 세지고 빨라지니까 공이 미스샷이 많이 나오는 구간이에요. 그래서 체력이 중요합니다. 그러면 후반에 잘 맞는 사람은 후반에 잘 맞는 사람은 템포가 그게 맞는 템포가 되는 거예요. 그 전에 너무 빨라, 너무 느리거나 아니면 템포가 안 맞는 거예요. 그래서 공을 처음부터 100% 힘으로 치는 게 아니라 항상 70%, 80% 쳐야 되는 이유. 컨디션이 항상 100%일 수가 없기 때문에 이 안에서 조절해서 맞출 수 있는 컨디션 조절 능력이 있어야 돼요. 자, 왼쪽부터. 자, 오른쪽 허벅지 대각선으로 써야 돼요. 저 준비 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 그렇죠. 일곱, 여덟,
마지막 세트예요. 마무리할게요. 맞아, 여기. 천천히 준비. 어깨가 나가야 돼요. 어깨 넘어져도 되니까 어깨. 왜 둘이 속도 차이가 나냐면 템포 리듬은 똑같은데 속도 차이가 나는 이유는 형님은 끝까지 잘 가. 근데 가다 말아. 그래서 차이가 나는 거예요. 어깨 신경 써서 준비. 오른쪽부터 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 또 벽을 푸시고 이 느낌이었구나. 그렇게 나가야 돼요. 자, 마지막 15개 이거 하고 오늘 마무리할게요. 자, 발 세우시고 뒷발 뒤꿈치. 준비. 왼쪽부터 시작. 하나, 왼쪽부터. 다시 또 왼쪽이 백이에요. 준비 시작. 하나, 왼발 안 떨어지게. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 빨라지지 마세요. 넷, 다섯. 수고들 하셨습니다. 오늘 저걸 못했네. 하체를 오늘 완전히 작살내드리려고 그랬는데 못했어. 안 죽어요.